సో హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు భాగ్యశోలిటీ ఛానల్. ఈ వీడియోలో అయితే మనం ఈ చిట్టిలో ఇది రాద్దాం, సబ్స్క్రైబ్ టు భాగ్యశోలిటీ ఛానల్ అని రాసి డెలివరీ గాయ్స్కి ఇద్దాం. ముందుగా మనం ఇదంతా రాద్దాం. నెక్స్ట్ సో ఫ్రెండ్స్, శ్రావణి అయితే ఫోల్డింగ్ చేస్తుంది అనమాట, నేనైతే రాస్తాను. ఓకేనా ఫ్రెండ్స్? సో ఫ్రెండ్స్, అన్నీ అయితే చీట్లు అంతా చేసేసాం. దీని లోపలైతే ఇలా ట్యాంక్స్ అని కూడా రాసి పెట్టాం. సో ఇప్పుడు ఎవరైనా వస్తారో లేరు డెలివరీ వాళ్ళు చూద్దాం. ఫ్రెండ్స్, ఒకటైతే ఇచ్చేసాను. ఇవి నెక్స్ట్ ఎవరు వస్తారో వాళ్ళకి ఇచ్చేసేది. అక్కడ పోయినాక ఓపెన్ చేసుకోండి. థ్యాంక్ యూ. థ్యాంక్ యూ అంకుల్. థ్యాంక్ యూ. అక్కడ పోయిన తర్వాత ఓపెన్ చేసుకోండి. ఆర్ యూ కిడింగ్ మీ? వాట్? అక్కడంతా చూసేస్తున్నారు. ఓ మై గాడ్. ఓ మై గాడ్, ఏమనుకున్నారో ఏమో. బండి సౌండ్ వచ్చి ఆగిపోయింది అంతే. ఇంకా అసలు అయిపోయింది. నెక్స్ట్ ఎవరేమో వస్తారో రేపు చూద్దాం. ఇవన్నీ దీని లోపల పెట్టిద్దాం. ఓకే, అన్నీ ఉన్నట్టేమో. ఒకసారి లోపల చూసి చూద్దాం. సో రేపు చూద్దాం, నెక్స్ట్ డే. మా నాన్న ఫోన్ చేశాడు, డెలివరీ బాయ్ వస్తాడంట. సో అట్లోపు ఆగుదాం. టైం వచ్చి 12:42. చిట్టు పట్టుకున్నా. లాస్ట్ టైం నేను ఫుల్ ఓపెన్ చేసింది అని చెప్పలేదు కదా, ఈసారి ఫుల్ ఓపెన్ చేసిందన్నా అంత. ఓకేనా? బండి సౌండ్ వచ్చింది. వస్తున్నాడు. వెయిటింగ్. డేటు అది చిట్టి ఇచ్చేది Day 2 అనమాట. ఇది ఫైనల్ వచ్చేసారు. అవును. ఈ చిట్టి తీసుకోండి. ఇప్పుడు ఓపెన్ చేయకండి, మళ్ళీ ఓపెన్ చేసుకోండి. ఫుల్ ఓపెన్ చేసేయండి. గుడ్ బాయ్. ఫైనల్ వచ్చేసింది. లెట్స్ చెక్. ఇంకా వెళ్ళిపోయాడు. ఎస్, వెళ్ళిపోయా. ఫైనల్లీ ఇచ్చేస్తాం. నెక్స్ట్ డెలివరీ వస్తే మళ్ళీ ఇచ్చేద్దాం. ఓకేనా ఫ్రెండ్స్? లెట్స్. అంకుల్ అలా ఇది తీసుకోండి. ఇప్పుడు ఓపెన్ చేయకండి, మళ్ళీ ఓపెన్ చేయండి. మీరే తీసుకోండి. డన్. ఇంకోటి అయిపోయింది. లెట్స్ గో. వచ్చేసా చిట్టు. ఇప్పుడు ఒక పాత్రలో తీసుకోలేదు. వెళ్ళిపోయారు. ఫ్రెండ్స్, ఇప్పుడైతే డెలివరీ గాయ్స్ అయితే రావట్లేదు. ప్లీజ్, మా నాన్న అయితే డెలివరీ చేయట్లేదు. సో ఇప్పుడు ఇన్ని రోజులు నేను వీడియో ఎందుకు తీయలేదంటే మా నాన్న ఊరిపోయారు, నా ఫోన్ తీసుకుని పోయారు. అందుకే నేను వీడియో తీసే కాలేదు. సో ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.